어둠이 스며드는 교실 창가에서 민주는 떨리는 손으로 교복 단추를 풀었다. 너 태호를 좋아한다며 그 한마디 소문이 그의 세상을 무너뜨렸다. 학교 복도는 이제 지옥의 통로가 되었고 그는 도망치듯 문을 박차고 나왔다. 영원히 돌아오지 않기로 맹세하며. 민준의 발걸음은 서울의 번잡한 거리를 가로지르며 가을 바람에 흩날리는 낙엽처럼 무작정 흩어졌다. 18살. 아직 어른이 되지 않은 몸으로 그는 세상의 무게를 처음 느꼈다. 태호에 대한 그 감정은 처음엔 가슴 한구석에서 피어나는 작은 꽃봉오리처럼 순수했다. 고등학교 2학년 봄, 체육 시간에 태호가 농구공을 던지는 모습을 보며 민준의 심장은 처음으로 리듬을 잃었다. 태호는 반에서 가장 밝은 미소를 가진 소년이었다. 키가 훤칠하고 웃을 때 드러나는 보조개가 주변을 환하게 만들었다. 민준은 그를 멀리서 지켜보는 게 전부였다. 대화는 교과서 빌려주는 정도, 눈빛은 스치듯 교차할 뿐. 하지만 그 작은 순간들이 쌓여 민준의 밤을 채우기 시작했다. 민준아, 왜 요즘 혼자 다니냐? 친구 하나가 물었을 때 그는 웃으며 대답했다. 그냥 피곤해서. 하지만 속으로는 태호의 목소리가 메아리 쳤다. 태호는 축구부 에이스였고 학교 축제에서 기타를 치며 노래 부르는 소년이었다. 민준은 그런 태호를 보며 자신의 감정을 특별한 우정으로 속이려 애썼다. 한국의 보수적인 학교 분위기에서 그런 감정은 금기였다. 부모님은 공부나 열심히 하라며 매일 잔소리했고 사회는 정상적인 사랑만을 외쳤다. 민주는 그 모든 압박 속에서 조용히 싹트는 마음을 숨겼다. 그러나 소문은 바람처럼 퍼졌다. 누군가 복사실에서 속삭인 말 한마디가 교실 구석에서 피어난 웃음소리로 변했다. 민준이가 태호 좋아한대. 진짜 처음엔 장난처럼 시작됐지만 곧 비아냥이 됐다. 복도에서 게이냐? 라는 외침이 들려오고 사물함에 낙서가 새겨졌다. 민준의 얼굴은 창백해졌고 식욕은 사라졌다. 그는 거울을 볼 때마다 자신을 의심했다. 내가 왜 이러지? 이건 잘못된 거 아냐? 밤마다 베개를 적시는 눈물이 그의 혼란을 증명했다. 학교 생활은 고문이 됐다. 수업 중 태호의 시선이 스치면 민준의 가슴은 터질 듯 뛰었다. 태호는 아무것도 모르는 듯 여전한 미소를 지었다. 하지만 민준에게 그 미소는 고통이었다. 그가 알면 날 어떻게 볼까? 역겨워할까? 그 두려움은 점점 커졌다. 어느 날, 체육 시간 후 탈의실에서 누군가 그의 등을 밀쳤다. 태호한테 가까이 가지마. 이상한 놈아. 그 순간 민준의 세계가 무너졌다. 그는 교실로 달려가 책상을 엎고 울었다. 선생님은 사소한 다툼이라며 넘겼지만 민준에게는 끝이었다. 집으로 돌아온 민준은 부모님 앞에서 무릎 꿇었다. 학교 그만두고 싶어요. 어머니의 눈이 커졌다. 무슨 소리야? 왜 갑자기? 그는 이유를 말할 수 없었다. 소문 때문에라고 하면 그 소문이 본질이 드러날 테니까. 공부가 안 돼요. 스트레스 받아요. 거짓말이었다. 아버지는 한숨을 쉬며 내가 알아서 하라고 했다. 한국의 교육 열기 속에서 학교를 그만두는 건 패배였다. 하지만 민준에게는 생존이었다. 그날 밤
민주는 짐을 쌌다. 교복을 벗고 평범한 청바지와 후드티를 입었다. 거울 속 소녀는 여전히 18살. 하지만 눈빛은 늙어 보였다. 그는 서울 외곽의 작은 아파트로 향했다. 친척 집이 아니었다. 그냥 임대한 원룸. 알바로 번 돈으로 겨우 살 수 있는 곳. 창밖으로 보이는 한강은 검게 물들어 있었다. 이제 어떻게 살아? 그 질문이 그의 밤을 채웠다. 다음 날, 민주는 이력서를 들고 거리를 돌아다녔다. 카페, 편의점, 뭐든 좋았다. 태호를 잊어야 해. 이 감정을 묻어야 해. 그는 스스로를 다독였다. 하지만 마음속 깊은 곳에서 그 감정은 여전히 타오르고 있었다. 소문은 학교를 넘어 SNS로 퍼졌다. 익명의 계정에서 민준이 게이 소문 진짜 라는 게시물이 올라왔다. 댓글은 잔인했다. 학교 다닐 가치 없네. 태호 불쌍하다. 민주는 핸드폰을 던지고 싶었다. 그러던 중 우연히 본구인 광고가 눈에 띄었다. 와인 창고 알바 모집. 제주도 근교 와이너리 제주? 서울에서 멀고 익명성 있는 곳. 민주는 망설이지 않고 지원했다. 인터뷰에서 사장은 그의 창백한 얼굴을 보며 힘든 일이라 괜찮나? 라고 물었다. 네. 할 수 있어요. 민준의 목소리는 단호했다. 제주행 비행기 티켓을 끊으며 그는 처음으로 자유를 느꼈다. 하지만 그 자유는 덧없었다. 비행기 창밖으로 사라지는 서울은 그의 상처를 상기시켰다. 제주에 도착한 민주는 바다 냄새에 코를 킁킁거렸다. 와이너리는 푸른 포도밭 한가운데 오래된 창고가 인상적이었다. 알바는 단순했다. 포도 상자 나르기, 병 나열하기. 동료들은 친절했지만 민주는 거리를 뒀다. 다시 소문나면 안 돼. 그는 낮에는 일하고 밤에는 바다를 보며 태호를 떠올렸다. 그는 지금 뭐 할까? 여전히 웃고 있을까? 시간이 흘렀다. 한 달, 두 달. 민준의 몸은 단단해졌고 피부는 제주의 햇살에 검게 그을렸다. 하지만 마음은 여전했다. 어느 가을 저녁, 창고 청소 중이었다. 먼지가 피어오르고 와인 향이 코를 자극했다. 민주는 높은 선반에 손을 뻗었다. 이 벽만 치우면 끝. 하지만 발판이 미끄러졌다. 쿵. 문이 닫히는 소리가 났다. 어둠이 그를 삼켰다. 헉. 민주는 문을 두드렸다. 누구 없어요. 소리쳤지만 대답은 없었다. 창고 문은 잠겼고 핸드폰 신호는 끊겼다. 시간이 멈춘 듯했다. 민주는 벽에 기대 앉아 무릎을 끌어안았다. 왜 나한테 이런 일이. 눈물이 흘렀다. 소문, 학교, 태호, 모든 게 되살아났다. 내가 사랑한 게 잘못이었나? 그는 속으로 중얼거렸다. 와인병들이 주변을 둘러싸고 그 향기는 그의 추억을 자극했다. 태호와 함께 마신 첫 사이다의 맛. 학교 뒤편에서 나눈 대화. 태호야, 너는 알까? 내가 너를 얼마나 지났을까? 문밖에서 발소리가 들렸다. 민준 씨, 그 목소리. 익숙한, 가슴을 울리는 음색. 문이 열리며 빛이 스며들었다. 문턱에 서 있는 사람은 태호였다.
너, 어떻게 여기? 민준의 목소리가 떨렸다. 태호의 눈은 놀라움으로 물들었지만 미소는 여전했다. 사장님 부탁으로 왔어. 제주 와이너리 인턴십 때문에. 그런데 내가 여기 일한다니. 그 순간 민준의 세계가 다시 흔들렸다. 태호가 창고로 들어오며 문이 다시 닫혔다. 이번엔 의도치 않게. 아, 잠겼어. 태호가 웃었다. 하지만 민준의 얼굴은 창백했다. 또 같았어. 이번엔 그와 함께 어둠 속에서 두 소년의 시선이 마주쳤다. 그리고 그 마주침은 모든 것을 바꿔놓을 시작이었다. 태호의 손이 문을 두드렸다. 사장님, 문 열어주세요. 하지만 창고는 제주의 외딴 들판 한가운데 저녁 8시가 넘어 아무도 없었다. 민주는 벽에 기대 숨을 골랐다. 심장이 미친 듯이 뛰었다. 태호가 왜 여기? 우연, 운명, 그의 머릿속은 혼란스러웠다. 태호는 창고 안을 더듬으며 불을 켰다. 희미한 전등이 켜지며 와인 병들이 황금빛으로 물들었다. 민준아, 괜찮아. 얼굴이 왜 그래? 태호의 목소리는 걱정으로 물들었다. 민준은 고개를 저었다. 그냥. 놀라서 그는 태호를 똑바로 볼 수 없었다. 학교에서의 그 미소, 소문이 아픔 모든 게 뒤엉켰다. 태호는 바닥에 앉아 와인 병 하나를 집어들었다. 이 창고, 분위기 있네. 로맨틱하다고 해야 하나, 농담처럼 말했지만 민준의 가슴은 쿡 찔렸다. 로맨틱, 너와 나 사이에. 그는 입을 다물었다. 침묵이 흘렀다. 태호가 먼저 입을 뗐다. 학교 그만둔 거. 소문 때문이야. 민준의 몸이 굳었다. 어떻게 알아? 태호는 한숨을 쉬었다. 나도 들었어. 처음엔 안 믿었지만 내가 갑자기 사라지니까 그의 눈빛은 부드러웠다. 민준은 눈물을 참으며 물었다. 그 소문. 나에 대한 거. 너는 어떻게 생각해? 태호는 병을 내려놓고 민준을 보았다. 소문은 소문이야. 중요한 건 내가 왜 그만뒀는지. 그리고 나도 내가 그리웠어. 그 말에 민준의 방어벽이 무너졌다. 그는 모든 걸 쏟아냈다. 학교에서의 고통, 친구들의 시선, 부모님의 무관심, 그리고 태호에 대한 그 감정. 나, 너를 좋아했어. 아니, 사랑했어. 그게 잘못된 줄 알았어. 그래서 도망쳤어. 눈물이 흘렀다. 태호는 조용히 듣다가 민준의 손을 잡았다. 바보야. 나도 너를 특별하게 생각했어. 학교에서 내가 날 볼 때마다 가슴이 떨렸어. 하지만 말할 용기가 없었어. 어둠 속에서 두 소년의 손이 맞잡혔다. 그 순간 창고는 더 이상 감옥이 아니었다. 와인 향기가 그들의 고백을 감쌌다. 태호가 속삭였다. 우린 똑같아. 이 감정을 숨기며 살았어. 하지만 이제 함께라면 어떨까? 민주는 고개를 들었다. 태호의 눈에 비친 자신은 더 이상 약하지 않았다. 그 밤, 그들은 이야기를 나눴다. 태호의 제주 인턴십 이야기,
서울에서의 외로움, 미래에 대한 꿈. 새벽이 밝아올 때 문이 열리고 사장이 나타났다. 미안. 늦었네. 하지만 두 소년의 마음은 이미 자유로워졌다. 제주에서의 나날은 달라졌다. 민주는 알바를 계속했고, 태호는 인턴으로 포도밭을 누볐다. 그들은 매일 저녁 창고에서 만났다. 이제는 우리 장소가 된 그곳. 태호가 기타를 가져와 노래를 불렀고, 민주는 와인 한 모금을 따라주며 웃었다. 이 맛. 우리처럼 부드러워, 태호가 말했다. 하지만 현실은 녹록지 않았다. 태호의 서울 가족은 제주에서 뭐하냐. 대학 준비나 해라고 전화로 잔소리했다. 민준의 부모님은 여전히 연락이 뜸했다. 내가 선택한 길이니 그 말 속에 숨겨진 실망이 느껴졌다. 한 달 후, 태호가 말했다. 서울로 돌아가야 해. 시험 준비 때문에 민준의 가슴이 철렁 내려앉았다. 또 헤어지는 건가? 그는 태호의 손을 잡으며 물었다. 우리 어떻게 할 거야? 태호는 포옹하며 속삭였다. 기다려. 나도 너를 위해 싸울게. 공항에서 작별 인사를 할 때 태호의 키스가 민준의 이마에 떨어졌다. 가벼운. 하지만 강렬한. 사랑해. 그 말은 제주의 바람에 실려 서울로 날아갔다. 민주는 홀로 남아 포도밭을 걸었다. 태호의 빈자리가 컸다. 알바 동료 하나가 물었다. 연인, 민주는 웃으며 고개를 끄덕였다. 그 인정의 순간, 그는 자신을 용서했다. 이 감정은 잘못이 아니야. 하지만 소문은 제주까지 따라왔다. SNS에서 누군가 민준이 제주 왔대. 태호랑 일하는 글을 올렸다. 와이너리 사장이 민준을 불렀다. 소문이 돌던데. 괜찮나? 민준은 단호히 말했다. 네. 제3이에요. 사장은 미소 지었다. 그럼 일 열심히 해. 겨울이 왔다. 제주의 눈은 하얗게 쌓였고 민준의 마음도 차가워졌다. 태호와의 통화는 매일이었지만 거리는 멀었다. 오늘 시험 어땠어? 괜찮아. 너는 그런 대화 속에 숨겨진 피로가 쌓였다. 태호의 목소리가 가끔 떨렸다. 집에서 물어봐. 친구들 소문 때문에 민주는 안타까웠다. 나 때문에 고통받는 건가? 그는 태호를 보호하고 싶었다. 하지만 어떻게? 어느 날, 민주는 결심했다. 서울로 간다. 알바 돈을 모아 티켓을 끊었다. 태호야. 만나러 갈게. 통화 끝에 말했다. 태호의 목소리가 밝아졌다. 진짜? 기다릴게. 기차 안에서 민주는 창밖을 보았다. 제주의 바다가 사라지고 서울의 불빛이 다가왔다. 이번엔 도망치지 않을 거야. 그의 눈빛은 강해졌다. 서울 도착. 태호가 역에서 기다렸다. 포옹은 뜨거웠다. 그들은 한강 공원으로 갔다. 겨울 바람이 차가웠지만 손은 따뜻했다. 태호가 말했다. 나 대학 입시 때문에 스트레스 받아. 그리고 소문 때문에 친구들 피곤해. 민주는 그의 손을 꼭 쥐었다. 함께라면 이겨낼 수 있어. 그날 밤. 그들은 미래를 이야기했다. 함께 제주로 가자. 작은 와이너리 차리자. 꿈은 현실로 다가왔다. 하지만 시련은 끝나지 않았다. 태호의 부모님이 소식을 들었다.
그런 관계라면 지원 안 해. 태호는 울었다. 민주는 안아주며 말했다. 우린 우리 스스로 서야 해. 그 겨울. 두 소녀는 알바를 더했다. 태호는 과외를, 민주는 제주로 돌아가 일했다. 통화로 서로를 지탱했다. 사랑은 고통이지만 성장의 일부야. 봄이 왔다. 포도밭에 새싹이 돋았다. 민주는 태호에게 편지를 썼다. 너 덕분에 난 변했어. 사랑을 부끄러워하지 않게 됐어. 태호의 답장은 나도. 이제 세상에 보여주자 였다. 그들은 계획을 세웠다. 대학 후 제주로 함께. 여름의 제주 햇살이 포도잎을 녹색으로 물들였다. 민주는 창고에서 와인병을 닦으며 태호의 사진을 봤다. 서울에서의 태호는 여전히 바빴다. 입시 끝나면 바로 갈게. 그의 약속은 민준의 버팀목이었다. 하지만 소문은 여전히 독이었다. 와이너리 직원 중 하나가 물었다. 너희 관계 진짜야? 민주는 솔직히 대답했다. 네. 그리고 자랑스러워요. 그 말에 직원은 고개를 끄덕였다. 요즘 세상 변했어. 응원할게. 태호의 입시가 끝났다. 7월. 그는 제주로 왔다. 공항에서 만난 순간 민주는 태호를 끌어안았다. 왔어. 태호의 미소는 태양 같았다. 그들은 포도밭을 걸으며 키스를 나눴다. 제주의 바람이 그들의 비밀을 속삭였다. 이제 우리만의 여름이야. 태호가 말했다. 함께 알바를 하며 그들은 웃고 울었다. 태호가 기타를 치며 너를 위한 노래를 불렀다. 가사는 그들의 사랑 이야기였다. 하지만 태호의 가족 문제가 터졌다. 어머니가 제주로 전화했다. 태호야. 그 민준이란 애 때문에 내 미래 망치지 마. 태호는 핸드폰을 끄고 울었다. 엄마는 이해 못해. 우리 사랑을. 민주는 그의 등을 토닥였다. 시간이 해결할 거야. 우리는 포기 안 해. 그날 그들은 창고에서 밤을 지새웠다. 와인 한 병을 나누며 어린 시절을 이야기했다. 태호는 초등학교 때부터 이상했어. 남자애들한테 끌렸어. 하지만 숨겼어. 민준도 고백했다. 나도. 학교 도서관에서 내 책 빌릴 때마다 설렜어. 그 여름 그들은 지역 LGBT 모임에 참가했다. 제주의 작은 커뮤니티. 소수지만 따뜻했다. 너희처럼 용기 있는 커플 보기 좋아. 한 언니가 말했다. 민준과 태호는 서로를 보며 웃었다. 우린 혼자가 아니야. 그 경험은 그들을 강하게 만들었다. 태호가 말했다. 대학 가서도 이 모임처럼 우리 이야기를 퍼뜨리고 싶어. 민주는 동의했다. 함께라면 뭐든 할 수 있어. 가을이 다가왔다. 태호는 서울로 돌아가 대학 입학 준비를 해야 했다. 작별은 아팠다. 이번 겨울에 다시. 태호가 약속했다. 민주는 공항까지 배웅했다. 비행기가 이륙할 때 그의 눈에 눈물이 고였다. 홀로 돌아온 포도밭은 쓸쓸했다. 태호 없이 어떻게 버틸까? 그는 일에 매달렸다. 사장은 그의 성실함을 알아보고 정규직 제안할게 라고 했다. 민주는 고마웠다. 이곳이 내 집이야. 서울의 태호는 새로운 삶을 시작했다. 대학 기숙사. 새로운 친구들.
하지만 소문은 따라왔다. 너 제주에서 남자랑 룸메이트가 물었다. 태호는 당당히 말했다. 맞아. 내 사랑이야. 처음엔 어색했지만 곧 친구 하나가 나도 비슷한 경험 있어 라고 고백했다. 태호의 세계가 넓어졌다. 그는 민준에게 편지를 썼다. 여기서도 우리처럼 사는 사람들이 많아. 내가 옳았어. 겨울 방학. 태호가 제주로 왔다. 눈 쌓인 포도밭에서 그들은 설매를 탔다. 웃음소리가 메아리 쳤다. 올해는 가족한테 말할까? 태호가 물었다. 민주는 망설였다. 준비됐어? 태호는 고개를 끄덕였다. 내 덕분에 용기 생겼어. 그들은 태호의 집으로 갔다. 서울의 아파트. 어머니가 문을 열었다. 태호 친구, 민주는 인사했다. 저녁 식사 중. 태호가 말했다. 엄마, 민준이는 제 연인입니다. 침묵이 흘렀다. 어머니의 눈에 눈물이 고였다. 정말 내가 행복하면 돼. 아버지는 한숨 쉬었지만 천천히 이해할게 라고 했다. 그 순간 민준의 가슴이 벅찼다. 수용됐어. 가족의 포옹은 따뜻했다. 민준도 부모님에게 전화했다. 엄마, 제 삶에 대해 말씀드릴 게 있어요. 어머니는 놀랐지만 내가 선택한 거라면 이라고 했다. 변화는 시작이었다. 새해가 밝았다. 두 소녀는 제주에서 불꽃놀이를 봤다. 앞으로도 함께. 태호가 말했다. 민주는 키스하며 속삭였다. 영원히. 대학 생활이 태호를 바쁘게 만들었다. 서울의 번잡함 속에서 그는 건축학과 수업에 매달렸다. 포도밭처럼 아름다운 건물 짓고 싶어 민준에게 통화로 말했다. 민준은 제주에서 와이너리 매니저로 승진했다. 사장님이 믿어줘서 그의 목소리는 자랑스러웠다. 하지만 거리는 여전한 아픔이었다. 주말 통화가 유일한 연결고리. 보고 싶어. 나도. 어느 날 태호가 위기를 맞았다. 캠퍼스에서 반대 시위가 일어났다. LGBT는 비정상, 플래카드가 들려왔다. 태호는 친구들과 맞섰다. 사랑은 사랑이야. 차별 반대. 그의 목소리가 떨렸다. 뉴스에 나왔고 가족이 걱정했다. 위험하지 마. 어머니가 말했다. 태호는 민준에게 영상통화로 보여줬다. 나 무서웠어. 하지만 후회 없어. 민준의 눈이 촉촉해졌다. 자랑스러워. 내가 영웅이야. 민준도 제주에서 도전을 받았다. 관광객이 와이너리에 왔고 누군가 그와 태호의 사진을 찍어 올렸다. 동성 커플. 댓글 폭주. 사장이 문제될까? 물었다. 민준은 아니요. 오히려 홍보해요 라고 웃었다. 그는 SNS에 올렸다. 우리 사랑 이야기. 제주에서 기다려요. 좋아요가 쏟아졌다. 응원해. 메시지들이 왔다. 세상이 조금씩 변했다. 봄. 태호가 제주로 휴가 왔다. 그들은 해변을 걸었다. 결혼하자. 태호가 갑자기 말했다. 민주는 놀랐다. 한국에서. 아직. 태호는 반지를 꺼냈다. 법이 없어도 우리 맹세할 수 있어. 바다 앞에서
그들은 손가락에 반지를 끼웠다. 영원히 함께 파도가 그들의 약속을 씻었다. 여름 방학. 태호는 제주에서 인턴했다. 함께 포도 수확. 손이 와인으로 물들었다. 이 향기. 우리 추억 같아 민준이 말했다. 하지만 태호의 건강이 나빠졌다. 스트레스 때문인지 이계양. 병원에서 휴식 필요 진다. 민주는 간호했다. 내 탓이야, 태호가 물었다. 아니, 사랑의 일부야. 민준의 말에 태호는 웃었다. 가을. 태호의 졸업 프로젝트. 제주 와이너리 디자인. 민준을 모델로 그렸다. 너의 미소가 영감. 발표회에서 박수 받았다. 민준은 서울로 가 축하했다. 자랑스러워. 포옹 속에 속삭였다. 겨울. 눈보라 속 제주. 태호가 졸업했다. 이제 제주로 가족이 축하 파티 열었다. 어머니가 민준이 덕분에 태호가 밝아졌어 라고 했다. 민준의 부모님도 왔다. 내 선택 존중해. 변화의 열매였다. 새해. 그들은 작은 집을 샀다. 포도밭 옆. 우리 시작이야. 태호가 말했다. 민주는 창밖을 보며 생각했다. 소문에서 시작해. 사랑으로 끝나. 집들이 파티는 따뜻했다. 제주 이웃들. 태호의 대학 친구들. 민준의 동료들. 와인잔이 부딪히며 웃음소리가 피어났다. 축하해. 너희 커플. 누군가 외쳤다. 민주는 태호의 손을 잡고 미소 지었다. 이게 현실인가? 학교에서의 고독이 멀어 보였다. 하지만 밤. 홀로 누워 그는 생각했다. 앞으로의 길은. 태호는 와이너리에 들어왔다. 디자이너로서 도울게 새 건물 계획. 민주는 매니저로서 바빴다. 관광객 늘었어. 하지만 경쟁이 생겼다. 대형 회사 와이너리가 들어왔다. 작은 곳은 망할 거야. 소문이 돌았다. 사장은 걱정했다. 어떻게 하지? 태호가 아이디어 냈다. LGBT 테마 투어. 우리 이야기로 차별화. 민주는 동의했다. 용기 내자. 프로젝트 시작. 그들은 SNS 캠페인 했다. 사랑의 와인. 제주에서 사진은 그들의 포옹. 포도밭 키스. 반응은 뜨거웠다. 로맨틱해. 하지만 반대도 왔다. 부적절. 익명 메시지. 태호는 흔들렸다. 포기할까? 민주는 안아주었다. 아니, 이게 우리 가치야. 투어 첫날. 커플 손님들. 너희 이야기 듣고 왔어. 눈물 흘리는 사람도. 매출이 올랐다. 사장은 천재들이야. 라고 했다. 성공의 기쁨 속. 태호가 말했다. 민준아, 고마워. 너 없었으면 못했어. 하지만 개인적 시련. 민준의 어머니가 아프셨다. 서울로 급히 갔다. 병원에서 암 초기. 민준은 무너졌다. 엄마. 미안해. 내가 멀리 있어서. 어머니는 손잡았다. 내 사랑 봤어. 행복하면 돼. 태호가 달려왔다. 함께 이겨내자. 간호하며. 민주는 성장했다. 가족도 받아들여. 어머니 수술 성공. 퇴원 후 제주 방문.
이곳 아름다워 포도밭 산책하며 태호 좋은 애네 라고 했다. 화해의 순간. 태호의 꿈. 책 쓰기. 우리 이야기 민준 도왔다. 소문에서 사랑까지 출판사 제안 왔다. 감동적이에요. 여름 페스티벌. 그들은 스피커로 나갔다. 사랑은 자유야 청중 박수. 변화의 물결 태호가 말했다. 가을 수확. 피곤하지만 행복. 올해 와인. 특별할 거야 병의 라벨. 사랑의 빈티지. 겨울. 눈 속 산책. 10년 후 어때? 태호 물었다. 여전한 우리 민준 웃었다. 책이 나왔다. 와인 창고의 고백. 베스트셀러. 인터뷰 요청 쇄도. 어떻게 극복했나요? 기자 물었다. 태호, 서로 믿음으로 민준, 시간이 도와줬어요. 학교 동창 생겼다. 미안했어. 이제 이해해 사과 편지. 민준 용서했다. 지난 일. 하지만 도전. 대형 회사 인수 제안. 돈 많아줄게 사장 망설였다. 태호 반대. 우리 같이 팔아. 논쟁. 민준 중재. 작게 키우자 결국 거절. 독립할게. 사업 확장. LGBT 센터 열기. 지원 모임 제주 최초. 오픈일. 사람들 몰려. 감사해요. 눈물의 고백들. 태호 민준. 안아주었다. 우리의 고통이 빛나. 민준의 과거. 학교 친구 만남. 서울 카페. 소문 때문에 미안 친구 울었다. 민준, 이제 웃자 화해 포옹. 태호 가족 여행. 제주. 이곳 사랑스러워 아버지 와인 마시며 자랑스러워 말했다. 여름. 결혼식. 법적 아니지만. 바닷가. 친구들 증인. 서약. 어려움 속 사랑, 키스. 박수. 가을. 임신. 아니. 입양 생각. 아이 키우자 아이스크림 먹으며. 겨울. 눈사람. 우리 가족 태호 말했다. 새봄. 센터 성공. 변화 시작 민준 생각. 소문이 축복이었어. 센터가 제주의 랜드마크 됐다. 워크숍. 상담. 너희 덕분에 용기 참가자들. 태호 강연. 사랑은 투쟁 청중 눈물. 사업 이기. 태풍. 포도밭 피해. 망했어 민준 울었다. 태호, 재건하자 커뮤니티 도움. 함께 복구 빨랐다. 강해졌어. 민준 25살 생일. 태호 서프라이즈. 반지 업그레이드 무릎 꿇음. 영원히 민준 눈물. 태호 전시회. 사랑 건축 건물 디자인. 그들의 이야기. 영감 관람객. 입양 준비. 아이 올 거야 상담. 좋은 부모 승인. 여름. 아이 온다. 5살 소년. 민수. 아빠. 첫말. 가슴 벅참. 가을. 가족 여행. 서울. 학교 방문.
여기서 시작됐어. 민수 손 잡음. 겨울, 크리스마스. 트리 아래. 행복이야. 태호 속삭임. 10년 후. 민준 28. 태호 28. 민수 10. 와이너리 번성. 센터 전국 네트워크. 민준 회상. 창고 갇힌 그날. 운명 태호. 사랑의 시작. 민수 학교. 아빠들 사랑의 자랑. 변화된 세상. 가족 파티. 친구들. 가족, 여기까지 오다니 토스트. 미래 꿈, 세계 여행 민수. 포도밭 가자. 마지막, 창고, 와인 마시며. 소문 덕분에 웃음. 영원한 사랑.